밑으로 조금 많이 내려가요. 키가 크셔서 조금 밑으로 내려가지고 무릎을 구부리셔도 됩니다. 혹시 머리 한번 듭시다. 내립시다. 네, 옷 정리 한번 하시고 편하게. 머리 한 번만 들어주세요. 내립시다. 숨 한번 들이마십시오. 후. 한 번만 합시다. 들이마시고 옆에 테이블 한번 잡을까요? 후. 목을 쭉 늘리셔야 돼요. 쭉 더 늘리세요. 오, 좋아요. 들어갔습니다. 호흡 2번. 편안하게 호흡 2번 해주세요. 서울씨 귀 뭐 피어싱 한 거 있어요? 없어요? 네. 하나, 있어요? 여기 있어요? 하나 있어요. 이건 다음에 할까요? 네, 일어납시다. 이쪽